Φίλιππος ἔλεγε: Κρίτων εἶναι στρατόπεδον ἐλάπφων Λέοντος στρατηγοῦντος ἢ Λεόντων ἐλάπφου στρατηγοῦντος. Φίλιππος ὁ Ἀλεξάνδρου πατήρ Ἀθηναίους μακαρίς δὴν ἔλεγεν, ἢ καθ᾽ ἕκαστον ἐνιαυτὸν χειρεῖσθαι 10 στρατηγοὺς χειρισκοῦσιν. Αὐτὸς γὰρ ἐν πολλοῖς ἔτεσιν ἕνα μόνον στρατηγὸν χειρηκέναι, Παρμενίωνα. Φίλιππος ἐρωτώμενος οὔστινας μάλιστα φιλεῖ καὶ οὔστινας μάλιστα μισεῖ, τοὺς μέλλοντας ἔφη προδίδονα μάλιστα φιλῶ, τοὺς δὲ ἤδη προδεδώκοτας μάλιστα μισῶ. Νεοπτόλεμον τὸν τῆς τραγωδίας ὑποκριτὴν ἦρτό τις τί θαυμάζοι τὸν ὑπ᾽ Αἰσχύλου λεκτέντον ἢ Σοφοκλέους ἢ Εὐριπίδου. Οὐδὲν μὲν τοῦτον, εἶπεν, ὅδ᾽ αὐτὸς ἐθεάσατο ἐπὶ μείζονος σκηνῆς. Φίλιππον ἐν τοῖς τῆς θυγατρὸς Κλεοπάτρας γαμοῖς πομπεύσαντα καὶ τρισκαιδέκατον θεὸν ἐπικληθέντα, τῇ ἑξῆς ἐπισφαγέντα ἐν τοῖς θεάτροι καὶ ἐρημένον. Τριῶν Φίλιπποι προαγγελθέντων εὐτυχημάτων ὑπ᾽ ἕνα καιρόν, πρῶτοῦ μὲν ὅτι τεθρίπποιν ἐνίκηκεν Ὀλύμπια, δευτέρου δέ, ὅτι Παρμενίων ὁ στρατηγὸς μάχῃ Δαρδανεῖς ἐνίκησε, τρίτου δ᾽ ὅτι ἄρρεν αὐτοὶ παιδίον ἀπεκούεσεν Ὀλυμπιᾶς, ἀνατείνας εἰς οὐρανὸν τὰς χεῖρας, ὦ δαίμον, εἶπε, με τριῶν τι τούτοις ἀντίθεσαι ἐλάττωμα. Εἰδὼς ὅτι τοῖς μεγάλοις εὐτυχήμασι φθονὴν πέφυκεν ἡ τύχη. Ἐν Χαιρονέαι τοὺς Ἀθηναίους μεγάλῃ νίκῃ ἐνίκησε Φίλιππος. Ἐπαρθεὶς δὲ τῇ εὐπραγίᾳ οἶτο δὴν αὐτὸν ὑπομιμνήσκεσθαι ὅτι ἄνθρωπός ἐστιν, καὶ προσέταξέ τινι παιδὶ τοῦτο ἔργον ἔχειν. Τρὶς δὲ ἑκάστοις ἡμέρας ὁ παῖς ἔλεγεν αὐτῷ· Φίλιππε, ἄνθρωπος εἶ.